300평 넓은 토지에 정식 사용 승인된 6평짜리 농막, 좋은 가격으로 오늘 만나봅니다. 책임있는 중개를 약속드리겠습니다. 공인중개사 최 소장입니다. 300평 토지에 앉아있는 농막, 2018년도 사용 승인된 정식 농막이에요. 요쪽에 이제 돌담 쌓여있는 요 안쪽부터 내 땅, 300평 네모난 한 필지입니다. 예쁘장하게 생긴 한 필지 토지, 그리고 실질적으로 여기 차 세워져 있는 요 안쪽으로 옆집하고의 지상 경계는 요렇게 조경수 나무 따라 가지고 경계를 나란히 하고 있고요. 주차 3대 4대 정도도 충분히 가능하겠네요. 땅이 300평이에요 도시지역, 용도지역상 도시지역, 또 그 중에 자연녹지. 향후에 이제 건축을 하신다면은 건폐율 20%에 용적률 100%까지 확보되는 도시지역 중에 자연녹지에 들어가 있는 땅입니다. 현재 지목 전으로 되어 있고요. 그러다 보니 이제 정식으로 농막으로 사용 승인을 받았어요. 2018년도 사용 승인된 6평짜리 정식 농막, 정화조 지하수 시공 다 되어 있고요. 건축물 대장상에도 등재가 되어 있고요. 가설 건축물이 아닌 정식 건축물 대장에 올라가 있는 정식 농막. 타 지역마다 다소의 차이는 있지만 지금 양평 같은 경우에는 건축물 대장상에 이 농막을 등재를 시켜주고요. 그러다 보니까 이제 3년에 한 번씩 뭐 가설 건축물 연장 신고도 할 필요 없이 이렇게 사용할 수 있는, 편안하게 사용할 수 있는 정식 농막입니다. 농사도 아주 잘 짓고 계세요. 고구마, 저쪽에 고추. 내 땅의 경계는 말씀드렸듯 옆집하고에 이렇게 육안으로 구별되는, 또 뒤에도 저렇게 펜스로 구별되는 한 필지 토지입니다. 지금 요 정자도 내 땅에 있는 정자고요. 저쪽 고목을 기준으로 그 안쪽으로, 또 뒤에 펜스를 기준으로 안쪽으로 야외 수전도 있고요. 6평짜리 정식 농막이고요. 실내 다락방도 있습니다. 뭐 농막이지만 일단 한번 들여다볼까요? 살짝만. 이렇게 그냥 농막 내부 벽난로까지 있네요. 그리고 저 위로 다락방도 있습니다. 안쪽으로 주방이랑 욕실도 있어요. 실내 이 정도만 간단하게 볼게요. 내부는 전기 필름 난방으로 난방이 되어 있고요. 당연히 정화조, 지하수 시공 다 되어 있고요. 지금 이쪽으로 바라다 보이는 방향이 정확히 서쪽입니다. 남쪽으로도 뻥 뚫려 있어요. 이 정도면 내가 나중에 여기다 집을 짓는다 그러면은 앞에 있는 주택을 고려해 가지고 내 집터를 얼마든지 내 땅 안에서 선택할 수 있을 것 같아요. 그리고 뭐 동쪽으로도 막힘없이 이 정도면 뭐 뻥 뚫렸다고 봐야 되죠. 멀리 야산이 함께하고 있고요. 뭐 심지어 북쪽으로도 가로막힘이 없고요. 동서남북 어디로도 막힘 없이 그냥 시원합니다. 6번 국도에서 한 1.2km 정도 들어오고요. 지방도로에서 한 700m 들어옵니다. 언덕 없이 대부분 편한 길로 들어옵니다. 그냥 편안하게 들어와요. 제가 이제 우리 땅 앞으로 가가지고 조금 더 한번 자세히 확인시켜드릴 사항이 있습니다. 내 땅을 맞물고 있는
여기 도로. 지금 여기 콘크리트 포장되어 있는 곳과 이쪽 아스팔트 포장되어 있는 여기를 기점으로 이쪽으로는 현황도로를 맞물고 있고요. 또 요만큼은 법정지목 도로 되어 있는 법정지목 도를 맞물고 있습니다. 상당히 좋은 조건인 거죠. 사실상 법정지목을 물고 있지 못하고 이렇게 현황도로만 쓰고 있다 하더라도 시골의 특성상 어떤 건축 허가상에 별 문제될 게 없는 현실이긴 한데요. 또 다행스럽게도 그나마 이제 염려가 많으신 분들을 위해서 이렇게 내 토지의 한 4m 이상을 법정지목 도가 같이 맞물고 있습니다. 이 말씀을 왜 드리냐면 향후에 이제 언제까지 여기를 뭐 농막으로만 사용하지는 않을 테니까요. 어떤 향후에 어떤 건축 행위를 하심에 있어서 건축 허가상에 아무런 문제될 여지가 없다는 부분을 한번 말씀을 드려보고 싶었고, 지금 이제 한 12월 정도에 이제 확정안이 발표될 텐데 뭐 농촌 체류용 쉼터 같은 경우도 기존에 있는 농막을 이렇게 대체할 수 있게끔 뭐 법안이 만들어진다고 하니까 여기 뭐 농촌 체류용 쉼터로 변경을 시킨다 그러면은 지금보다 다소 큰 면적으로의 농촌 체류용 쉼터로 변화를 줘도 될 것 같고요. 그냥 지금처럼 농막으로 이용하셔도 될 것 같고요. 향후 또 언젠가는 이걸 걷어내고서 정식으로 여기다 집을 하나 지을 수 있겠죠. 이런 좋은 조건들을 모두 갖췄다는 부분들을 한번 말씀드려보고 싶었습니다. 여기 청운면 가연리, 청운면이라고 하지만 계속해서 이제 6번 국도 따라오다가 불과 한 1km 정도 들어오기 때문에 실질적인 접근성 면에 있어 가지고는 상당히 좋아요. 양평 중심까지도 한 20여 분 이내 다 도달할 것 같습니다. 오늘 여기 청운면 가연리고요, 300평 농막을 포함해 가지고 오늘 만나보는 금액은 1억 9천입니다. 인근으로 나와 있는 토지 거래 실거래 시세를 살펴보면은 뭐 비슷한 여건에서 한 60만 원씩 거래가 이루어지고 있는 걸 확인해 볼 수가 있는데, 그렇다면 실질적으로 내 땅값만 한 1억 8천이다 라고 접근을 한다 그러면 요 현재 농막이 놓여 있는 상태에서의 가치는 짐작하실 수 있을 겁니다. 저는 충분히 뭐 경쟁력 있다고 보여집니다. 여기 오늘 청운면 가연리에서 정식 사용 승인 받은 농막 만나봤습니다.